봄이 막 자리 잡은 골짜기에는 바람이 다르게 분다. 여느 때보다 느린 걸음으로 숲을 건너는 바람은 겨운에 쌓인 서늘함을 어루만지듯 지나간다. 달빛조차 숨을 죽이고 있던 어느 늦은 밤, 나는 오두막 툇마루에 홀로 앉아 있었다. 멀리서 들려오는 계곡물 소리가 낮게 깔리고 그 위를 넘어오는 산바람은 알 수 없는 부드러움으로 나를 감쌌다. 언젠가 할머니가 말씀하셨다. 이런 봄밤의 바람은 산신께서 직접 내려주시는 숨결이란다. 사람들의 무거운 마음을 가볍게 해주시려. 그 말을 처음 들었을 때는 어린 마음에 반신반의했었다. 하지만 해가 거듭되고 사랑하는 이들을 보내고 기다림의 긴 시간들을 건너며 나는 알게 되었다. 어떤 바람은 단순히 지나가는 것이 아니라 우리 삶에 작은 울림을 남긴다는 것을. 그날 밤 바람은 유독 묘했다. 한 번은 부드럽게 뺨을 쓰다듬고 한 번은 장독대 뚜껑을 살짝 건드리며 나지막이 웃는 듯했다. 나는 천천히 눈을 감았다. 그리고 바람에게 마음속 이야기를 건넸다. 누구에게도 꺼내지 못한 말들, 풀지 못한 후회, 어설픈 용서의 마음까지 모두. 산신님, 저희가 짊어진 이 무거운 것들을 가져가 주세요. 새싹처럼 가벼운 마음으로 다시 살아가게 해주세요. 말없이 기도하는 내 곁에서 바람은 어느새 숨소리를 따라 춤을 췄다. 그 순간 나는 어렴풋이 느꼈다. 바람이 내 말을 들었다는 것을. 그리고 나직한 속삭임처럼 들려왔다. 기다리거라. 바람은 곧 답을 가져올 것이다. 다음 날 아침, 마을 입구 느티나무 아래 작은 종이 걸려 있었다. 바람에 흩날리는 그 종이에는 이런 글귀가 적혀 있었다. 노하야, 다시 만날 수 있다. 짧은 문장이었지만 가슴 한가운데를 울렸다. 나는 그 종이를 조심스럽게 떼어 가슴에 품었다. 산신께서 바람을 통해 남긴 전언이라고 믿으며. 그날 이후로 나는 매일 해질 무렵이면 툇마루에 앉아 바람을 맞았다. 그리고 스스로에게 질문을 던졌다. 나는 무엇을 붙들고 놓지 못하고 있는가? 어느 날은 오래전에 돌아가신 아버지의 마지막 얼굴을 떠올렸다. 어느 날은 헤어진 친구에게 건네지 못한 사과를 떠올렸다. 그리고 아주 오랜 날들 끝에 나는 조금씩 손을 놓기 시작했다. 기억에 매달리지 않고 아픔에 얽매이지 않고 그저 바람처럼 흘러가게 내버려 두었다. 봄은 그렇게 내 안에서도 다시 시작되고 있었다. 꽃은 핀 것도 아닌데 온몸이 환해지는 느낌이었다. 그리고 나는 믿게 되었다. 바람은 산신께서 보내주신 작은 기적이며 우리를 다시 일으켜 세우는 보이지 않는 손길이라는 것을. 그날 밤 마당에 핀 작은 매화꽃이 바람을 타고 한 장, 두 장 툇마루로 날아들었다. 나는 조용히 그 꽃잎을 주워 입술 가까이 가져갔다. 매화 향기는 눈물이 났다. 고맙고 그리워서. 가슴속 깊은 곳에서 조용히 피어나는 어떤 깨달음이 있었다. 바람은 산신께서 내려주신 것이다. 그리고 그 바람은 오늘도 이 늦은 봄밤에도 우리 곁을 지나가며 작은 변화를 일으키고 있었다. 달빛이 유난히 맑던 어느 밤 나는 다시 툇마루에 앉아 있었다. 낮 동안 잠잠하던 바람이 서서히 모습을 드러냈다. 처음에는 장독대 뚜껑을 쓰다듬는 듯 부드럽더니 이내 마루 끝 발끝을 살짝 스치며 다정하게 인사를 건넸다. 나는 문득 어린 시절 들었던 할머니의 이야기가 떠올랐다. 바람은 산신께서 인간의 무거운 생각을 걷어가시기 위해 내려주신 것이란다. 하지만 사람마다 마음에 짊어진 짐이 다르니 바람도 각기 다른 노래를 부르지. 나는 조심스럽게 손을 내밀었다. 그리고 바람의 온기를 느꼈다. 서늘한 듯하면서도 따뜻했다. 꼭 오래전에 작별한 가족들의 숨결처럼 살아있는 기억이 되살아나는 기분이었다. 바람은 나를 부드럽게 감쌌다. 나는 눈을 감고 오래전 기억을 불러냈다. 아버지가 지게를 지고 돌아오던 저녁길, 어머니가 고운 무명 옷을 접어놓던 손끝, 할머니가 뜨개질을 멈추고 내 이마를 어루만지던 밤들. 그 모든 것이 바람결 속에서 다시 살아났다.
마치 산신께서 나의 마음 가장 깊은 곳까지 다녀가신 듯한 느낌이었다. 그때 깨달았다. 놓아야만 다시 만날 수 있다는 것은 단순히 잊어버리거나 덮어두는 것이 아니었다. 가슴 깊이 품고 온전히 사랑하고 그리고 자연스럽게 흐르게 내버려 두는 것. 억지로 붙잡으면 바람처럼 사라져 버리지만 부드럽게 놓아줄 때 비로소 바람은 우리 곁에 오래 머문다는 것을, 그 사실을 알아차리자 가슴이 환하게 열렸다. 그리고 바람은 그 순간을 알아챈 듯 조금 더 깊고 길게 내 주위를 맴돌았다. 숨결처럼 가볍고 물결처럼 부드럽게. 나는 작은 소리로 바람에게 말했다. 산신님, 저는 이제 붙들지 않겠습니다. 두렵지만 흘려보내겠습니다. 그러자 멀리서 숲이 흔들리는 소리가 들렸다. 대나무 숲이 누군가의 기도를 듣고 한숨 쉬듯 낮고 길게 웅성거렸다. 별들은 그 소리에 맞춰 반짝였고 밤하늘은 조금 더 투명해졌다. 그날 새벽 마을 골목 끝 작은 우물가에 서 있던 어린 소년을 만났다. 아이는 나를 보자 고개를 끄덕이며 말했다. 할머니가 그러셨어요. 바람 따라온 좋은 기운은 나누어야 된다고. 나는 웃으며 아이의 머리를 쓰다듬었다. 어쩌면 산신께서 보내신 또 다른 전원인지도 몰랐다. 바람은 나 혼자만의 것이 아니었다. 내가 느낀 따뜻한 숨결을 이제는 다른 이들에게도 나누어야 한다는 뜻. 그래서 그날부터 나는 작은 것을 나누기 시작했다. 텃밭에서 수확한 고구마 한 자루, 뜨끈한 국물 한 그릇, 때로는 단 한마디의 다정한 인사. 신기하게도 그렇게 작은 나눔이 이어질수록 바람은 더 자주, 더 깊게 마을을 돌았다. 장터 골목에도 웃음소리가 퍼졌고 오래도록 굳었던 이웃들의 얼굴에도 봄빛이 돌기 시작했다. 사람들은 몰랐다. 이 작은 변화가 바람에서 시작되었다는 것을. 하지만 나는 알고 있었다. 산신께서 내려주신 바람은 우리의 손끝, 숨결, 시선 하나하나에 실려 더 멀리 퍼져가고 있다는 것을. 어느 늦은 오후 툇마루에 앉아있던 내게 한 어르신이 다가와 말씀하셨다. 요즘 따라 이 마을이 훨씬 따뜻해졌어. 자네 때문이야. 나는 고개를 저었다. 그리고 조용히 답했다. 아닙니다. 바람 덕분입니다. 바람이 우리 모두를 살리고 있어요. 그 말에 어르신은 묘한 미소를 지으며 손에 쥐고 있던 호박엿을 건넸다. 그럼 이건 바람 나누기라고 생각하게. 그렇게 나는 바람처럼 살기로 다짐했다. 조용히, 부드럽게, 그러나 확실하게 누군가의 마음을 건드리고 가는 삶. 붙들지도 않고 억지로 밀어내지도 않고 다만 함께 흐르는 삶. 해가 저물고 별이 다시 눈을 뜨는 시간, 나는 다시 툇마루에 앉았다. 오늘도 어김없이 바람이 찾아왔다. 그 바람은 어젯밤보다 조금 더 따뜻했고 내 가슴 어딘가에 가만히 앉았다. 나는 속삭였다. 산신님, 고맙습니다. 이 바람을 통해 매일 새로 태어날 수 있도록 인도해 주셔서. 바람은 대답 대신 내 손등을 스치고 마당 끝 감나무 잎을 살짝 흔들었다. 그리고 아무 말 없이 사라졌다. 나는 알았다. 바람은 언제나 거기 있었다는 것을. 내가 바라보지 못했을 뿐, 듣지 못했을 뿐. 이제 나는 그 바람을 온전히 느끼고 있었다. 그렇게 또 하루가 깊어갔다. 해가 바뀌고 또 계절이 몇 번이나 지나갔다. 산허리는 여전히 바람을 품었고 마을은 변함없이 조용한 나날을 이어갔다. 하지만 내 마음속에는 작고도 깊은 변화가 일어나고 있었다. 예전처럼 조급하게 무언가를 기대하거나 바람을 향해 손을 뻗지 않았다. 이제는 그저 숨을 고르고 조용히 기다릴 줄 알게 되었다. 마치 깊은 뿌리를 내리는 나무처럼 나는 조용히 제자리에서 바람이 지나가기를 기다렸다. 어느 날 저녁, 하늘은 유난히 낮게 내려앉았다. 푸르고 투명한 기운이 마을 전체를 감싸 안고 있었고 골목 끝 작은 대나무 숲에서는
은은한 피리 소리가 들려왔다. 누군가 부는 것이 아니라 바람이 스스로 만들어내는 소리 같았다. 나는 발끝으로 대문턱을 넘으며 속삭였다. 오늘은 어떤 숨결을 데려오셨나요, 산신님? 툇마루에 앉아 귀를 기울이자 바람은 오늘따라 더 부드럽고 느렸다. 어린아이가 조심스레 종이 비행기를 날리듯 바람은 마을 구석구석을 조심스레 훑고 지나갔다. 그 속에는 오래된 후회의 냄새, 희미한 첫사랑의 설렘, 아직 끝나지 않은 슬픔이 얇게 스며 있었다. 나는 천천히 숨을 들이켰다. 그리고 가만히 마음속 가장 깊은 곳을 들여다보았다. 그곳에는 아직 말하지 못한 사과가 있었다. 오래전 헤어진 친구에게, 그리고 한때 원망했던 가족에게. 나는 알아차렸다. 바람이 가져다준 이 평온은 내가 끝내 풀지 못한 매듭을 부드럽게 느슨하게 풀어주려는 것임을. 그날 밤 나는 작은 종이에 몇 마디 글을 적었다. 미안해, 그리고 고마워. 그 짧은 문장을 조심스럽게 접어 작은 유리병 안에 넣었다. 그리고 툇마루 끝에 놓아두었다. 내일 아침 바람이 불면 이 마음을 실어 보내기로 했다. 누군가에게 직접 전하지 못하더라도 산신께서 알아서 길을 찾아주실 거라 믿으며, 이상하게도 그렇게 마음을 내려놓자 가슴 한가운데에 웅크리고 있던 무거운 무언가가 스르륵 녹아내리는 느낌이 들었다. 조용히 아무런 힘도 들이지 않고. 다음 날 새벽 바람은 약속이라도 한 듯 찾아왔다. 나는 유리병을 살짝 흔들어 손바닥 위에 올렸다. 병 안의 종이는 밤새 촉촉해져 있었고 빛을 받자 속 글자가 투명하게 비쳤다. 나는 유리병을 살짝 열어 바람 속에 문장을 흘려보냈다. 미안해, 그리고 고마워. 바람은 그 말을 받아서 가볍게 품었다. 그러고는 마치 소중한 물건을 아는 듯 조심스럽게 골목을 따라 숲 너머로 사라졌다. 그날 오후 장터에서 오랜만에 낯익은 얼굴을 만났다. 예전에 틀어졌던 친구였다. 우리는 말없이 서로를 바라보다 어색한 웃음을 터뜨렸다. 잘 지냈니? 그 한마디에 눈물이 핑 돌았다. 나는 고개를 끄덕였다. 친구도 고개를 끄덕였다. 우리는 서로 말하지 않아도 알았다. 모든 것은 바람이 대신 전해주었음을. 그날 이후 나는 종종 작은 유리병에 글을 써넣곤 했다. 사소한 미안함, 고마움, 다짐들, 그리고 그것들을 매일 아침 바람에 실어보냈다. 신기하게도 그렇게 할 때마다 내 하루는 조금 더 가벼워졌고 세상이 조금 더 부드럽게 느껴졌다. 밤이면 별빛 아래 툇마루에 앉아 조용히 웃었다. 그리고 속삭였다. 산신님, 오늘도 제 마음을 가볍게 해주셔서 고맙습니다. 바람은 대답처럼 느릿하게 내 뺨을 스치고 지나갔다. 풀벌레 소리가 멀리서 따라왔다. 별들은 눈부시게 빛났고 대지는 긴 숨을 쉬는 듯 조용했다. 나는 이제 알았다. 바람은 산신께서 내려주신 숨결이지만 그 숨결을 통해 진정 변하는 것은 바로 내 마음이라는 것을. 사람의 마음이 부드러워질 때 세상도 그만큼 부드러워진다는 것을. 그리고 바람은 그것을 조용히 천천히 우리에게 가르쳐주고 있었다. 여름이 지나고 가을이 마을에 내려앉았다. 들판은 황금빛으로 물들었고 산허리에는 붉고 노란 단풍이 조심스럽게 내려앉았다. 바람은 계절을 타고 한층 깊어진 숨결로 마을을 감쌌다. 예전처럼 조급하거나 거칠지 않았다. 오히려 오래된 친구처럼 다정하게 등을 토닥이는 그런 바람이었다. 나는 여전히 툇마루에 앉아 바람을 맞이했다. 이제는 굳이 기도하지 않아도 소원을 빌지 않아도 괜찮았다. 바람이 오기만 해도 나는 충분히 감사했다. 그것이 산신께서 내게 가르쳐주신 가장 소중한 깨달음이었다. 어느 날 마을 어귀에 작은 아이가 나타났다. 눈이 맑고 손에는 바람개비를 들고 있었다. 아이의 바람개비는 아주 천천히 돌아가고 있었지만
그 속에는 세상을 다 품은 듯한 평온이 깃들어 있었다. 나는 다가가 조용히 물었다. 그 바람개비는 어디서 났니? 아이는 수줍게 웃으며 대답했다. 할머니가 주셨어요. 바람을 붙잡지 말고 그냥 바라보라고 하셨어요. 나는 순간 숨을 멈췄다. 오래전 할머니가 나에게 해주었던 바로 그 말을 이 작은 아이가 그대로 되풀이하고 있었다. 그 순간 알았다. 산신의 숨결은 이렇게 이어지는 거구나. 한 사람의 마음에서 또 다른 사람의 마음으로 조용히, 부드럽게, 끊임없이 흐르며 세상을 살리고 있구나. 나는 아이와 함께 들판을 걸었다. 바람개비는 바람을 받아 조용히 돌고 있었고 우리 둘의 그림자는 길게 늘어졌다. 길을 걷다가 문득 아이가 물었다. 바람은 어디로 가는 거예요? 나는 조용히 웃으며 대답했다. 바람은 마음을 찾아가는 거란다. 그리운 사람에게로, 미안한 사람에게로, 사랑하는 사람에게로. 아이는 눈을 반짝이며 고개를 끄덕였다. 그리고 바람개비를 높이 들어 하늘을 향해 흔들었다. 그날 저녁 온 마을에 부드러운 바람이 퍼졌다. 논두길에 선 허수아비도, 초가집 지붕도, 장독대 뚜껑도 모두 그 바람을 맞으며 숨을 쉬었다. 나는 조용히 눈을 감았다. 그리고 속으로 속삭였다. 산신님, 감사합니다. 오늘도 우리에게 바람을 내려주셔서. 별빛은 마당 가득 쏟아졌고 바람은 그 빛을 안고 조용히 들판 너머로 사라졌다. 그러나 나는 알았다. 바람은 사라진 것이 아니라 또 다른 누군가의 마음속으로 찾아가고 있다는 것을. 그날 밤 나는 긴 시간 동안 조용히 기도했다. 누군가의 무거운 짐이 조금은 가벼워지기를, 누군가의 다친 마음이 조심스럽게 열리기를, 누군가의 고단한 하루가 부드럽게 감싸이기를. 그리고 깨달았다. 바람은 산신께서 내려주신 것이지만 그 바람을 받아들여 따뜻한 숨결로 바꾸는 건 우리 사람들 자신이라는 것을. 사람의 마음이 바람을 품으면 세상은 다시 살아난다. 상처도, 눈물도, 두려움도 바람 속에 녹아 사라진다. 그리고 그 자리에는 새로운 숨결이, 새로운 사랑이 피어난다. 나는 믿는다. 오늘 이 순간에도 어딘가에서 또 다른 바람이 태어나고 있을 거라고. 누군가의 기다림을 지나 누군가의 눈물을 스치며 또 다른 기적을 만들어가고 있을 거라고. 그러니 부디 오늘을 살아가는 모든 이들이 바람을 맞으며 조용히 웃을 수 있기를. 그리고 언젠가 이 세상 모든 곳에 따뜻한 바람이 가득해지기를. 그때까지 나도 이 자리에서 조용히 기다리겠다. 바람이 다시 나에게 와 속삭일 때까지. 잘했구나, 잘 견뎠구나. 나는 그 말을 듣기 위해, 그리고 또 누군가에게 전해주기 위해 오늘도 이렇게 숨을 고르고 가만히 귀를 기울인다. 전체 이야기 요약. 바람은 산신께서 내려주신 것입니다. 는 기다림과 내려놓음, 나눔과 치유, 그리고 희망과 인내를 조용히 따뜻하게 풀어낸 이야기입니다. 바람은 그저 스쳐가는 것이 아니라 우리 삶 깊숙이 들어와 상처를 어루만지고 다시 일어설 힘을 나누어주는 선물입니다. 우리가 욕심을 놓고 기다릴 때, 우리가 작은 사랑을 나눌 때 바람은 더 깊고 따뜻하게 우리 곁을 맴돌아 줍니다. 그리고 결국 바람이 변하는 것이 아니라 우리가 변하는 것임을 조용히 가르쳐 주지요. 여기까지 이야기를 함께 해주신 여러분, 진심으로 고맙습니다. 이 바람 같은 이야기가 여러분 마음 한편에 조용히 스며들어 작은 위로와 평온이 되었기를 바랍니다. 좋았다면 좋아요, 공유, 구독도 부탁드려요. 함께 바람을 나누는 사람들이 많아질수록 세상은 조금 더 부드럽고 따뜻해질 것입니다. 모두의 평안과 행복을 기원하며 우리 다시 좋은 숨결로 만나요. 모두 편안한 밤 보내세요. 안녕히 계세요.